บ้านเฮานี่ มีแต่ว่าผู้นั้นผู้เดียว โอ้ พระผู้นี้เทศน์ดี พระผู้นั้นเทศน์ดี คือการเทศน์ดีของญาติโยมที่ได้ฟังนี่ เท่าที่ประสบมาก็คือ ยามพระเทศน์ได้หัว ได้เฮฮา ได้อันนี้ ก็เลยว่าพระผู้นั้นเทศน์ดี ตัวนั้นมันก็สิเป็นแค่เฮาได้ผ่อนคลาย แต่ว่าลึกๆ ของหลักพระพุทธศาสนา ที่อาจารย์ที่สินำเสนอหรือสิสั่งสอนต่อไปนี่ มันเป็นอีกขั้นหนึ่ง คือขั้นจากเรื่องทั่วไปที่เฮาเว้าเรื่องขอพร กรวดน้ำ กรวดอันนั้น กรวดอันนี้ มันเป็นแค่เขาว่าเขาพาเฮ็ดมา มีแต่เขาว่าผู้นั้นผู้นี้พาเฮ็ดมา ซึ่งว่ามันบ่แม่นหลักที่แท้จริงของพระพุทธศาสนา หลักที่แท้จริงก็คือการหลุดพ้น ยามอาจารย์ถาม จุดมุ่งหมายของทุกคนที่มาวัดนี่อยากไปเฮ็ดหยังแหน่ จุดมุ่งหมายแต่ละคน ไปนิพพานค่ะข้าน้อย ไปนิพพานค่ะข้าน้อย ก็มีแต่ตอบว่าไปนิพพาน บัดทีนี้คำว่านิพพานคือหยัง เฮาก็บ่ทันฮู้ บ่ทันได้เก่งได้หยังดอก แต่ว่าก็พยายามที่อธิบายตามความเข้าใจให้ฟัง ที่อาจารย์ที่เฮ็ดอยู่ทุกมื้อนี่ ที่สิพาเฮ็ดต่อไปนี่ นี่ล่ะเป็นการขั้นบันไดทีละขั้น ที่เฮาสิค่อยๆ ก้าวขึ้น ก้าวขึ้น เพื่อที่ไปสู่จุดหมายของคำว่านิพพาน ซึ่งสิเป็นขั้นต่อไป มันสินอกเหนือจากเฮาฟังเทศน์ การหัวการม่วน ตัวนี้สิเป็นขั้นปฏิบัติ หรือเพิ่นได้อาจสิเอิ้นว่าเป็นปรมัตถธรรมแม่นบ่ครับอาจารย์ครับ เป็นในขั้นตัวนั้น ซึ่งทั่วไปนำบ้านเฮาละแวกนี้ก็สิยังบ่เคยมี ถึงแม้ว่าเฮาสิไปเข้าปฏิบัติธรรมนำเพิ่นนี่ เฮาก็ไปฟังเทศน์ธรรมดา แต่ว่าการสินำปฏิบัติหรือว่าสิชี้แจงอธิบายให้ฟังที่ไปที่มา คือเป็นความตั้งใจของพระอาจารย์ที่สิเจาะจง ที่ชี้นำ ที่ชักจูงเฮา พาเฮาเดินทาง ไปถึงในจุดตรงกลาง จุดสำคัญคือว่าเป็นทางสายตรง เข้าไปถึงหลัก ให้เฮาสังเกตง่ายๆ ญาติโยมทางบ้านเฮานี่ มีแต่พากันไปสงสัยแต่เรื่องจั่งซั้นจั่งซี้ บัดนี้เฮาลองสังเกตเบิ่ง ชาวต่างชาติเข้ามานี่ เฮามีแต่ว่าประเทศไทยเป็นเมืองพุทธ เป็นเมืองพุทธ แต่ว่าคนที่สิปฏิบัติจริงๆ หลุดพ้นจริงๆ มีแต่คนมาจากเมืองนอก มีแต่พระเป็นฝรั่ง จากสิงคโปร์ จากมาเลเซีย จากอิหยังแหน่ เขาเจ้ามา มาแล้วเขาก็ปฏิบัติ คือที่แนวทางที่อาจารย์สิสอนต่อไปนี่ล่ะ ก็คือทางตรงเข้าไปเลย เข้าไปหานิพพาน สิเริ่มจากการภาวนา การทำสมาธิ การให้เกิดปัญญา ถ้าปฏิบัติแล้วบ่เกิดปัญญา ก็ถือว่ายังบ่ได้เข้าถึงพระพุทธศาสนาที่แท้จริง สังเกตเบิ่งชาวอินเดีย ชาวเนปาล หรือชาวภูฏาน เขาเจ้าก็เป็นเมืองพุทธ แต่ว่าในการปฏิบัติของเขาเจ้านี่ เขาสิหนักแน่นในการปฏิบัติ เขาสิบ่ได้มาสงสัยเรื่องการหยาดน้ำการอิหยังเลยของเขา การที่เขาสิเดินไปกราบพระนี่ เขาก็ต้องเดินไป บางเทื่อเขานอนลงกราบลูดไปนำทาง นอนก้าวไปแล้วก็นอนลงลูดกราบไปนำทาง จนไปถึงจุดหมายที่เขาตั้งใจไว้ ความเพียรอุตสาหะของเขา มันยังแตกต่างกับบ้านเฮาหลาย ของบ้านเฮานี่มีแต่จิกๆ จ๊อกๆ จิกๆ จ๊อกๆ นั่นนะ แล้วก็บ่ทันถึง เพราะฉะนั้นก็อยากสิขอให้ทุกคนเฮ็ดธรรมะ ปฏิบัติธรรมะ โดยเฮ็ดให้เป็นอุตสาหกรรม เป็นหยังคือว่าเป็นอุตสาหกรรม ก็คืออุตสาหะ ก็คือความเพียร ความอุตสาหะ กรรมก็คือการกระทำ เพราะฉะนั้นก็ให้มีความเพียรในการกระทำ ก็ได้เป็นอุตสาหกรรม ก็ขอฝากไว้แต่แค่นี้ สาธุ